หมอลำแสดงซอดเช้าหรือซอดแจ้งนี่ มันจักโมงพี่น้อง มันเอาแน่บ่ได้เด้ บางเทื่อก็ตี 5 ก็แจ้งจ่างป่างฟ้า ลางเทื่อก็ 6 โมงเช้าก็จั่งแจ้งก็มี อันย้อนซอดแจ้งนี่ล่ะ เป็นที่มาของเรื่องที่สิเว้ามื้อนี้พี่น้อง อันยายก็สิเว้ากรณีของบอสโจสาวน้อยเพชรบ้านแพง คนจ้างการจ้างงาน จ้างหมอร้องหมอลำ จ้างไปแล้ว จ้างแล้วบ่จ่ายค่าจ้าง หรือว่าจ้างบ่ครบ ว่าสิบ่เว้าดอกพี่น้อง ติดตามฟังมาระยะ 2-3 มื้อแล้ว ล่าสุดเป็นแบบใดแนวใด จ้างหมอร้องหมอลำไปแสดงแล้ว คือบ่จ่าย มาซ่างเป็นแท้ กรณีแบบนี้บ่ค่อยมีให้เห็นดอก บอสลาวว่า เกิดมาก็ฮอดแต่เคยเห็น บอสว่า ก็แม่นความลาวเด้ จ้างไปแล้ว เฮ็ดสัญญากันแล้ว ฮอดยามจ่ายเงินแล้วรวยว่าซั่น มาซ่างเป็นเนาะพี่น้อง บ่เห็นใจเพิ่นบ่ ลูกน้องตาเป็นกอก จักอาหารการกิน จักลูกเล็กเด็กแดง จักน้ำมูกน้ำมันสารพัด ปานคาราวานเคลื่อนที่ ค่าใช้จ่ายก็หลายนำตั่ว คนหลาย ค่าใช้จ่ายก็ต้องหลาย สำหรับคนจ้าง เหตุผลที่คนจ้างบ่อยากจ่ายเต็ม มาฟังกันพี่น้อง บ่เข้าข้างไผเด้อ อันนี้ฟังไปนำกัน เหตุผลข้อที่ 1 ตอนจ้างนั่นจ้างไปเต็มวง บอสโจก็สิไปนำ แต่ว่าบอสโจผันป่วยเข้าโรงพยาบาล โอ้ย อาการป่วยของบอสโจเป็นเหตุสังเกตได้ ก็ลาวป่วยเนาะ นอนโรงพยาบาลนะ คนจ้างก็สิขอลดส่วนนี้หม่องนี้ว่าซั่น คนเฮาเนาะพี่น้อง ความเจ็บความป่วยบ่มีไผอยากเป็น เป็นเหตุสุดวิสัย ก็ต้องเข้าใจและเห็นใจกันนำ ส่วนข้อที่ 2 ที่คนจ้างเขาให้เหตุผลมาว่าเขาขอลด แล้วก็ขอจ่ายบ่เต็มก็คือ ระหว่างที่ทำการแสดงอยู่นั่น ไฟดับไปตั้ง 15 นาทีว่าซั่น แต่ว่าบอสโจไปสอบถามแล้ว ความจริงดับแค่ 5 นาทีพะนะ บอสโจลาวสอบถามทีมงานลาว ส่วนนี้ก็ขอลดราคาอีกแหน่ว่าซั่น เออเนาะ บ่อยากจ่ายเต็มก็สารพัดเหตุผล ขอลดก็ว่ากันไป ส่วนข้อที่ 3 ข้อนี้ บอสลาวยอมอีหลีว่าลาวก็สิว่าเจ้าของผิดนั่นล่ะพี่น้อง บอสลาวยอมขอโทษเลย เพราะคนจ้างเขาว่าหมอลำสาวน้อยเพชรบ้านแพงแสดงบ่ได้ซอดแจ้งพี่น้องเอ้ย ซอดแจ้งนี่มันจักโมงล่ะฮึ บางเทื่อก็ตี 5 ก็ซอดแจ้งจ่างป่างแล้วเด้ เพิ่นว่าแสดงจบก่อน 1 ชั่วโมง บอสโจลาวก็เลยยอมรับผิดยอมขอโทษไปแล้ว บอสยอมให้หักเป็นชั่วโมงพู้นเด้พี่น้อง คิดเป็นชั่วโมงก็ 1 ชั่วโมงก็ 3,000 กว่าบาท บอสโจว่าบ่เคยพ้อเคยเห็นเจ้าภาพแบบนี้ หมอลำ 300,000 มัดจำ 50,000 บาท เจ้าภาพสิให้อีกแค่ 100,000 บาท ก็เห็นใจบอสล่ะเนาะ หลูโตนลาว จักลูกน้อง จักค่าน้ำมูกน้ำมัน จักค่าจิปาถะ ค่าอยากค่ากินลูกน้อง ลูกวงเป็นร้อย พอบอสลาวโทรไปถามผันว่า ให้ทำทุกอย่างตามกระบวนการว่าซั่น บอสลาวก็ว่าล่ะเนาะ เอ้า ตามกระบวนการก็ตามกระบวนการ ตามใจเฮียซั้นแหล้ว เว้าถึงฝั่งหมอลำก็น่าเห็นใจเนาะพี่น้อง เว้าถึงฝั่งเจ้าของหมอลำก็น่าสิเห็นใจเพิ่นอยู่เด้ ทางหมอลำนั่น เพิ่นต้องเอาค่าจ้างค่าอ่อนไปจ่ายลูกวง ซึ่งจ่ายเต็มเขาบ่ได้มีความผิดอิหยังเด้ พอสิได้ไปหักค่าจ้างค่าอ่อนค่าแรงเขา แต่เงินค่าจ้างก็ได้มาบ่เต็ม สิเฮ็ดจั่งใดล่ะบาดทีนี้ ด้วยความเป็นผู้นำก็ต้องจ่ายล่ะเนาะ เอาจริงๆ อีหลีเอาหลอ ตามที่เคยเห็นเนาะ ถ้าตัวเจ้าภาพจ้างค่ามัดจำแล้ว วางค่ามัดจำแล้ว ก็ถือว่ามื้อที่หมอลำไปทำการแสดงให้นั้น คือเจ้าภาพต้องจ่ายค่าจ้างเต็มจำนวนตั้งแต่ตกลงก่อนวางมัดจำแล้ว บ่แม่นมาหักเล็กหักน้อยแบบนี้ ถ้าจ่ายแล้วสิขอน้ำใจคืนเล็กๆ น้อยๆ ก็ถือว่าเป็นมิตรภาพระหว่างกัน ระหว่างหมอลำกับเจ้าภาพเนาะ ยายว่าเนาะ ในกรณีถ้าเกิดหยังขึ้นช่วงทำการแสดง ให้เบิ่งว่าเป็นที่หมอลำหรือเป็นที่การแสดง มีการตีกันบ่ ไฟดับบ่ ถ้าฝ่ายหมอลำผิด หมอลำก็ต้องชดใช้ ก็เห็นใจหมอลำนำเนาะพี่น้องเนาะ ลองเอาใจเขามาใส่ใจเฮา น้ำพึ่งเรือเสือพึ่งป่า คนจัดเอย หมอลำเอย เจ้าภาพเอย ต้องซื่อสัตย์ต่อกันเนาะพี่น้อง คือยายเว้าล่ะ มักม่วนก็ต้องยอมจ่าย หมอลำเพิ่งเจ้าภาพ เจ้าภาพเพิ่งหมอลำ ดังคำว่า น้ำพึ่งเรือเสือพึ่งป่า ฉันใดฉันนั้นแล